บ่ใจ้เณรแต๊นะ ศรัทธาเฮาต้านตังหลาย เณรกระปุกออมสิน เอาไปตั้งไว้ตี้บ้านศรัทธา วันนี้ เอ๊ะ เงินเดือนสูงอายุอี่แม่ออกเน่อ อี่แม่อายุได้ 70 ละ ได้ 700 เอ๊ะ อยากกิ๋นอยากตานนี่สัก 200 แม่ก็เอาจ่อมในเณรน้อยหั้น ถ้ามันเต๋มกระปุกเมื่อใดนะ เดี๋ยวตางมหาวิทยาลัยจะจู่โจม จะเข้าไปหาปี้น้องศรัทธา ไปเอาปั๋นศีลปั๋นปอนหื้อปี้น้องศรัทธานักศีลนักบุญ อันนี้ก็เป๋นนาบุญ เป๋นบุญ เป๋นกุศลของปี้น้องศรัทธาเฮาได้ร่วมกั๋นเป๋นเจ้าภาพเนาะ เณรน้อย 106.5 ออมบุญนี่นะครับ ถ้าศรัทธาเฮาต้านตังหลายบ่อยากได้เณรน้อยออมบุญ ตะกี้โยมปี้แอมเปิ้นแซวเล่นมาละกำว่า ถ้าบ่อยากได้เณรน้อยออมบุญ หื้อมาเอาเณรไอ้ไป ปะโถ นะ บอกปี้แอม กั๋วเปิ้นเลี้ยงบ่กุ้มมานะไอ้เนาะ กั๋วเปียงเข้า อันอาจจะติดต่อเอาเณรน้อย หื้อมาติดต่อเอาตี้ปี้แอมนะครับเนาะ โยมปี้แอมก็ได้ โยมดีเจหนานลักษณ์ก็ได้นะครับเนาะ อันนี้ก็ฝากข่าวสารประชาสัมพันธ์หื้อกับปี้น้องศรัทธา นักศีลนักบุญตี้ติดต๋ามรามโตยสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ วันนี้ลูกเณรจะได้มาบ่อู้บ่จ๋าละ วันนี้นะ จะมาเตสน์ธรรมหื้อฟังวันนี้เนาะ จะมาเตสน์ธรรม ธรรมมหาจาตุ เป๋นธรรมมหาจาตุตี้มีจื้อว่ากัณฑ์กุมารบรรพ์ จะได้ลำดับลำดาในก๋านตี้พระนางมัทรีได้หลงเข้าดงป่าไม้ พระเวสสันดรก็ได้ตานลูกตังสอง คือกัณหากับชาลีสองปี้น้อง หื้อกับปู่พราหมณ์เฒ่าจูจก ได้มาขอเพื่อจะหื้อกัณหาจาลีสองกุมารนี่ไปเป๋นลูก ไปเป๋นทาสฮับใจ๊ของนางอมิตตตา เพราะอะหยัง ปู่พราหมณ์เฒ่าวัย 60 ได้เมียอายุรุ่นลูกรุ่นหลาน อายุ 16 ศรัทธาเฮาต้านตังหลาย ปะโถ ถ้าเป๋นบ่าเดี่ยวนี้เปิ้นก็ฮ้องว่าพรากผู้เยาว์ไว้เนาะ หาได้ยากนะบ่าเดี่ยวนี้นะ อายุ 60 มีตี้ก๊ดอยู่ห้าตี้ รูปร่างอัปลักษณ์ตึงบ่ดีบ่งาม ศรัทธาเฮาต้านตังหลาย แข้งก๊ด ขาก๊ด แอวก๊ด หลังก๊ด คอก๊ด โอ้โห ก๊ดไปหมดกู้อย่าง แต่ได้เมียอายุ 16 ศรัทธาเฮาต้านตังหลาย เพราะอะหยังถึงได้เมียอายุ 16 ปู่พราหมณ์เฒ่า ปู่พราหมณ์ชูโชคนี่ บ่ดีหมิ่นประมาทเน่อศรัทธา เปิ้นฮ้องว่าผ้าขี้ริ้วห่อทอง ผ้าขี้ริ้วนี่ปกเงินไว้หั้นน่ะ ปู่พราหมณ์จะได้เข้าดงป่าไม้ จะไปขอทานตังหน้า มีเงินอยู่ 10 กหาปณะ ถ้าเป๋นบ้านเฮาบ่าเดี่ยวก็ใค่สัก 10 ล้านนี่เนาะ 10 กหาปณะ เอาใส่ในถงไว้ ถงข้าวดวนนั่นน่ะ ถงดำ เอาใส่ในถงไว้ ปิดปากถงแน่นแต๊ก เอ๊ะ จะเอาไปฝังไว้เน่อ ก็กั๋วหาย กั๋วลืม เออ กึ๊ดได้ มีเจ้าหมู่ เอาไปฝากไว้กับเจ้าหมู่ ฝากไว้กับเปื้อน เปื้อหยัง เปื้อจะหื้อเงินคำนั่นบ่หายไปไหน ก็เดินเข้าไปบ้านของเปื้อนของฝูง มีตังใด ข้าเอาของมาฝาก ถ้าต้านเศรษฐีก็ลงไป โอ้ ปู่พราหมณ์กา ว่าได้เปื้อน นี่เนาะ ข้าเอาของมาฝาก ถ้า 10 ปี๋ข้ามาเอาคืน เปื้อสูเอาไปใจ๊เต๊อะ โอ้ เอาจะฮับฝากบ่ฮับฝากดี เอ้า มันจะเป๋นอะหยัง มอกถงแก่นเดียว ต้านเศรษฐีเปื้อนก็ฮับไว้ ฮับเอาไว้ละ ได้มาปู่พราหมณ์ก็ออกไปขอทาน กึ๊ดใจ๋ได้ไล่ใจ๋ตัน โอ้ วันนี้ครบ 10 ปี๋แล้วนะแม่มัน ขอสุมาอภัย เอ๊ะ ศรัทธา แม่มัน ผู้พราหมณ์เอาหยังมาฝากไว้กับเฮานี่ มันบ่มาเอาสักเตื้อ ผ่านมาได้ 2 ปี๋ละ มันหันบ่มาละ ใค่จะลืมไปละ เศรษฐีผู้เป๋นเปื้อนนั่นก็ด้วยความโลภ ความหลง ไปลักเตผ่อ โอ้ แม่มันกระจายกระจาย ผู้บดีเป๋นลมกับปะทอง ปะเงิน 10 กหาปณะ โต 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 เนี่ย เปิ้นฮ้องว่าผ้าขี้ริ้วห่อทองแม่มัน กระจายกระจาย เศรษฐีก็เอาเงินน่ะก็ไปแป๋งบ้านแป๋งจอง ซื้อรถซื้อลาง ซื้อเฮือมา ซื้อม้าซื้อจ๊าง เอามาเลี้ยงไว้ในบ้านแป๋งบ้านหลังใหญ่หลังโต ผ่านไป เวลาผ่านไป 10 ปี๋ เงินตี้ผู้พราหมณ์เอาไปฝากไว้ 10 กหาปณะ หมดแล้วกำนี้ หมดไปละ เอาจาใด ศรัทธาเฮาต้านตังหลาย เงินเปิ้นบ่ใจ้เงินของตั๋วโน่ เปิ้นมาฝากก็ตี้จะเอาคืน หก เอาเปิ้นไปกิ๋นเหีย ไปใจ๊แป๋งบ้าน ปะโต โต โต เสานี่สามคนโอบปู้นเนาะ เนี่ยใดนั่น เปิ้นมาทวงเอาสตางค์ ขึ้นมาปรึกษา แม่มัน วันนี้ครบ 10 ปี๋ วันนี้ปอดีผู้พราหมณ์มันหยังมาจ๋ำได้นี่เนาะ ก็ปากั๋นอู้กับปู่พราหมณ์ ปู่พราหมณ์ก็เดินเข้ามา เซล เซลเฮ้ย ข้าเอาเงิน ข้ามาเอาของตี้ฝากไว้ต๋ามสัญญาครบ 10 ปี๋ปอดี บ่ขาดบ่เกิน บ่เลยเวลา อ๋อ ได้ก่า เซล ขึ้นมานั่งกิ๋นน้ำกิ๋นท่าเหียก่อน นี่นะ แกจะกิ๋นน้ำกิ๋นหยัง อ่ะ เซล บ่อู้นักละ มา เอาเงินมา อันตี้ข้าฝากไว้นั้นเป๋นเงิน เป๋นทอง 10 กหาปณะ เอ๊ะ จะว่าแต๊ว่าดีนี่ ข้าบ่ได้มาหาเซล 10 ปี๋นี่ เซลรวยจัดนักหน่อไปเนี่ย หยังมาจ๋า เออ ปู่พราหมณ์ อันเซลพราหมณ์นี่เนาะ เปิ้นก็อู้นะ เซลพราหมณ์จ๋า นี่หยัง ว่าจาใด ว่ามา จะใจ๋ ข้าจะฟัง ข้าจะเอาเงินไปใจ๊ จะเอาไปแป๋งบ้านแป๋งเฮือนนี่ก่อเนาะ ข้าเอาเงินของอันเซลพราหมณ์ไปกิ๋นนั่นเน่อ อ้า ไปได้จาใด เงินเปิ้นมาฝากไว้ สูบ่มีสัจจะ ข้าตึงว่า 10 ปี๋ก่อน เอา เล่าเป๋นเรื่องเป๋นราวกั๋น ศรัทธาเฮาต้านตังหลาย แต่โจคดี เซลของอันปู่พราหมณ์นั่น มีเงินอยู่ มีเงินนี่หว่า มีลูกสาวอยู่ อายุได้ 16 จื้อว่านางอมิตตา ก็มาปรึกษากั๋นละ อันต้านเศรษฐีก็มาปรึกษากั๋นกับอันเมียของเปิ้นว่า แม่มัน เดี๋ยวเนี่ยเฮาเอาตังค์มากิ๋นแล้ว เฮาเอาลูกสาวหื้อบ่ นางอมิตตาเนี่ย นางอมิตตาก็ไห้ น้องบ่ไป น้องบ่ไป เอาน้องไปอยู่กับใผ ผีบ้านะ มันเป๋นผีบ้า มันรูปลักษณ์บ่งาม เขาจะว่าหื้อน้อง แต่ด้วยความตี้ว่าป้อแม่บอก ป้อแม่สั่ง ก็ต้องไปเนาะ ศรัทธาเฮาต้านตังหลาย เยียะใดได้ ก็ไปละ ไปอัน เอาอันปู่พราหมณ์ ปู่พราหมณ์ก็จะปานางนี่ไป มันรวยนะ ปู่พราหมณ์ พ่อมันเอาเงินมาฝากป้อฝากแม่นะ ไปเต๊อะลูก ไปเต๊อะ ไปอยู่กับอันปู่พราหมณ์ โอ้ ปู่พราหมณ์ก็ดีอกดีใจ๋ ข้ายกหื้อหมดเลย 10 กหาปณะ เอาลูกสาวคนเดียว ถ้าเป๋นบ่าเดี่ยวนี่ จะถามศรัทธาเฮาต้านตังหลายว่า 10 ล้านนี่ซื้อลูกเฮาไปคนนี่ก็ ใผจะกึ๊ดยากอะละเหมือนกั๋นนะเนาะ ถึง 10 ล้านก่อนลูกเฮาเอามา อันไว้ใจ๊ก๋านใจ๊งานมาเลี้ยง อันในภายภาคหน้า เอามาไว้กิ๋นใจ๊กิ๋นบ่ากิ๋นแฮง ตึกอะละ แล้วบ่ได้เปิ้งได้อิง ก็ขอหื้อมันจักจูงเฮาเข้าไปเหี่ยวเหียก็ปอ อันนี้แหละศรัทธาเฮาต้านตังหลาย เป๋นเหตุก๋ารณ์ตี้ว่านี่หยังปู่พราหมณ์อายุ 60 เถิงได้เมียอายุ 16 เป๋นเพราะเหตุนี้ เนี่ยเปิ้นฮ้องว่าผ้าขี้ริ้วห่อทอง บ่ากองได้เมียมาละ ดีใจ๋ ปานางอมิตตามาเถิงบ้าน โอ้ย ศรัทธาเฮาต้านตังหลาย เป๋นเอ็นดูนางอมิตตา บ้านของปู่พราหมณ์มีอยู่สี่เสา ตังบนหลังคาก็มุงโดยเฟียง บ้านไม้เฮียนสับผาก หมาขึ้นก็ไหว แมวขึ้นไอก็เพี้ยน โอ้ ศรัทธาเฮาต้าน ตังหลาย ไปผ่อบ้านเศรษฐี บ้านตี้อมิตตาอยู่ เสาสามคนโอบ เหียมาเถิงบ้านปู่พราหมณ์ อ้อย เสาไม้ซาง หมาขึ้นแกว่งหางก็ไหว แมวขึ้นไอก็เคี่ยน เอ้า หลังคาก็มุง อันหลังคาก็เป๋นคา เฮือนก็สับผาก โอ้ ศรัทธาเฮา โอ้ แล้วก็มัน นางอมิตตาก็ อ้อ ไหนว่าบ้านหลังใหญ่หลังโต ก็ต้องมาก้อยฮิก้อยหากั๋นแหม มดบ่หื้อไร มดบ่หื้อไต่ ไรบ่หื้อต๋อม เพราะหยัง เพราะว่านางอันอมิตตานี่เป๋นเมียงามโลด ศรัทธาเฮาต้านตังหลาย ได้เมียงาม เหตุก๋ารณ์ผ่านไป นางอมิตตาก็ปรนนิบัติปู่พราหมณ์ กวาดบ้านถูบ้านเช็ดเฮือน เอาผ้าปู่พราหมณ์ไปซัก เดี๋ยวมีวันนึ่งน้ำมันหมด จะไปตักเอาน้ำ จะเอาผ้าไปซักตี้ต้า สมัยแต่ก่อนนี่เปิ้นซักผ้าตี้ต้าเนาะ ศรัทธาเฮาต้านตังหลาย จะไปละ จะไปเอาอันผ้าไปซัก เอาผ้าปู่พราหมณ์ไปซัก เอาผ้าตั๋วเก่าไปซัก ไปปะใส่เปื้อนบ้าน ไปปะอยู่ซักผ้าตวยกั๋น เป๋นตาอี่อมิตตาน่ะ มันปรนนิบัติผัวมันดี มันเยียะหื้อปู่พราหมณ์หมด เยียะของคบกำกิ๋น โอ้ เอาแล้ว โดนนินทา โดนลุมก่ะศรัทธา เพราะหยัง ปิ๊กบ้านไปผัวก็เอาไปว่าละ บ่ตั๋วยังบ่เยียะหยังอมิตตาพ่อง พอเปิ้นลุกมาเยียะของคบกำกิ๋น เผี้ยวพัดปัดกวาด พอเมียตอบว่า บ่เอาหยังสักอย่าง น่ะ ผิดหัวกั๋น ก็ต้องโต้ษนางอมิตตา อมิตตาไปตักน้ำก็โดนกลั่นแกล้ง โดนฉีกผ้าตื้นผ้า ปิ๊กมาไห้หาปู่พราหมณ์ น้องบ่เยียะหยังแล้ว ปี้พราหมณ์ต้องไปเซาะอันทาสฮับใจ๊มาหื้อ จะไปเอาใผมา เอาใผจะมายอมเป๋นทาสฮับใจ๊เฮา เงินคำก็บ่มี ลูกของปู่อัน ลูกของอัน อันหยังก็ เวสสันดรหั้น เปิ้นอยู่ดงป่าไม้ปู๊น เปิ้นมีลูกสองคน เปิ้นตานหมด จ๊างม้างัวควายราชรถ ตานกู้สิ่งกู้อย่าง จ๋นโดนขับไล่ไปอยู่ป่าเขาวงกต ปู่พราหมณ์ก็ เอ้า ปี้จะไป ก่อนจะไปก็อำลาเมียเนาะ อันเมียก็สั่งก็ลาหื้อปี้ปิ๊กเอาสองกัณหาจารีมาหื้อลูกหื้อน้องมาเป๋นทาสฮับใจ๊ โดยความตี้ว่าจะไปกับเมียก็ฟั่งละกะกำนั้น ปี้จะไปวันพูกเลยเนาะ ห่อข้าวห่อน้ำ สมัยแต่ก่อนนี่เปิ้นห่อใส่บอกไม้เนาะศรัทธา ถ้าเป๋นบ่าเดี่ยวนี่ก็ใส่กล่องเนาะ ใส่ถุง แต่ก่อนนี่เปิ้นห่ออันพริกห้าเกี๋ยหอม ห่อข้าวสารไปใส่ในบอกไม้ไปหื้อปู่พราหมณ์ ปู่พราหมณ์ก็เอาใส่โถง เดินเข้าดงป่าไม้ เดินเข้าไป เดินไปแล้วไปแหมไม่ได้กำแหว เพราะหยัง มันหลงเขาวงกต ศรัทธาเฮาต้านตังหลาย ก็ไปละ ไปอัน ไปหา ไปปะใส่พระฤๅษี ก็ไปถามหนตางเข้าดงป่าไม้ ไปถามหนตางเข้าดงป่าไม้ มันจะเป๋นจาใดก็ อันหื้อติดต๋าม หลามตวยในกั๋นธรรม ลูกเณรจะได้เตสน์หื้อเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุ จังโกปิจุตะระปะเสนะกะเกตะมังเกนะกัน ตัวยาวาจาตุรัสสะบุคคลนิติลังปะโต จินเตสิ สาธุ ฟังพระโสตุจนะสัพปุริสะตังหลาย อันสะโม อันว่าอันสรมมาบทแห่งพญาเวสสันตรราชราชา อันไก๋มากเต้าใดตถา จุ จังกะพราหมณะก็เตียวไปโดยหนตางอันเจ้าอาจุตระฤๅษีใส่หากบอกเสี้ยงหนตางเต้านั้นแล้ว มัน เข้าไปเถิงบุคคลณี อันมีสีแจ้งจ๋างโตรันสะเสมอกั๋น มันก็ลำเปิงในใจ๋ว่า อัจจะในวันนี้ก็เป๋นกาละเวลาอันค่ำตะวันตกต่ำลับดอยไปแล้ว อันว่านางแก้วราชมัทที อันเป๋นแม่ของสองสาลีปี้น้อง ก็จักมาสู่ห้องอบายอยู่ตี้ศาลาแล นะมาตุกาโม นามะ อันว่าจื้อว่า อันจื้อว่ามาตุคาม ผู้ญิงตังหลายย่อมมีความตระหนี่บ่ฮู้ตี้สละตาน ย่อมบันดาลหื้อหายจากลาภแห่งยาจก และวานิพกตังหลายเสวะ ในวันพูกเมื่อเจ๊านางหนุ่มเฒ่าราชมัทที อันเป๋นแม่สองสาลีปี้น้องได้เข้าป่าไม้ดงไพร กูก็จักเข้าไปตี้อยู่ต้าวเวสสันดร จักวอนขอเอาลูกแก้วราชมัทที หากกูได้แล้วก็จักรีบดานี้ไป แต่ก่อนนางมัททีจะมาหลอดแล้ว เจ้ายอดหนีป๊นจะแลนา อัสสะถาวิทูระโต เมื่อนั้นพราหมณ์จึงขึ้นสู่เงียมดอย คอยอยู่พราหมณ์เฒ่าปู่ดานอนหินผาปอนมาหมุนเย็นสนุก อื่นก๋างคืนจะแลนา ต่างปนารัตติงในกาละคืนนั้นมาหลอดนางแก้วยอดกัญญานอนในศาลา กับลูกน้อยเมื่อยามเดิกข้าก้อยก๋างคืน นางมัททีก็นิมิตฝันหลายหลาก นิมิตห่างกูนกัว เอโกปุริโส นางฝันว่ายังมีจายผู้นึ่งตั๋วดำดำ เนื้อมันก็เหมือนมี เข้ามาสู่กุฏิข้าคาด นุ่งผ้าย้อมฝานสองผืน ผืนนึ่งนุ่งภายใน ผืนนึ่งสลับใบภายนอก ทัดดอกไม้แดงสอง ห่อเล็งดูใหญ่หยาบ มือถือดาบเตรียมแก๊นต๋า เข้ามาสู่ศาลานางแล้ว จักหื้อเต้านอนหงาย ควักเอาสองต๋าตังกูแล้ว ตัดเอาสองแขนนางแก้วกว่า ยกเอาขวานฟันหัวอก มันก็จกเอาหัวใจ๋นางมัทที นางก็ฮ้องไห้เถิงติ่งต๋าย กั๋นมันถือเอาวัตถุตังหลายได้แล้ว ยามเมื่อเลือดนางแก้วไหลตก มันก็ยกเอาแขนนางงาม ติวกว่าเข้าป่าไม้ ก็มีวันนั้นแลเด้ ลำดับลำดา ปี้น้องศรัทธา มาเถิงตี้ว่า ปู่ฤๅษีได้บอกตางหื้อกับปู่พราหมณ์เฒ่า ได้เข้ามาสู่โบกขรณีสีแจ้งเสมอกั๋น ปู่พราหมณ์เฒ่าเตียวเข้าดงหนาป่าไม้ เข้าป่าหิมพานต์ กว่าจะเข้ามาได้ โอ้ ยากเสี้ยงหนา ได้มาเอาสองกัณหาจารี แต่ยังบ่ได้เตื้อนะ นางมัทที ได้ฝัน ปี้น้องศรัทธาเฮาต้านตังหลาย ว่ามีจายผู้นึ่ง เนื้อดำๆ นะ เนื้อมันก่ำเหมือนหมี เข้ามาสู่กุฏิ อันแต่ก่อนนี่อาสรม ปี้น้อง เปิ้นฮ้องว่าเป๋นกุฏิ กุฏิ นุ่งผ้าย้อมผ้าสองผืน ผืนนึ่งนุ่งปายใน ผืนนึ่งสะบายปายนอก นุ่งปายในผืนนึ่ง สะบายปายนอกผืนนึ่ง ผ่อผู้ผาหมดเต๊อะศรัทธา โอ้ เอาละ หัดดอกไม้แดงสองหู ผ่อเล็งดูเยียะหยาบ มือถือดาบเลี่ยมแซว เข้ามาสู่ศาลาหานางแก้วมาที มาตัดเอาสองแขน มาจกเอาหัวใจ๋ จักลากเข้าดงไพรป่าไม้ นางมาทีก็ เอ๊ะ เป๋นหยังจ๊า เถิงโดนเถิงจะนี่ ก็เข้าไป จะไปหาปู่ จะไปหาอันพระเวสสันดร จะเป๋นจาใด เดี๋ยวติดต๋ามลำตวยฟังแหมสักหน้อยเนาะ สา ปางพลสิ้นตั๋วนางมาทียังหลับบ่ตื่น จื้นนางแก้วตื่นกระตันหัน นางบ่เกยฝันหลาก นางตกใจ๋มากนักนา นางผานิ่งใจ๋ว่า อะโหย โอ้ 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 โอ้ย หนอ กรรมผันอันนี้นา เป๋นอันหยาบ เป๋นบาปร้ายนักนา นางพญาผานิ่งใจ๋ ลู่หลอดเถิงเต๊ายอดโกธา ว่ากรรมผันอันนี้นา ใผป้อยจักแก้หื้อฮู้ถี่แต๊ แก่นางงาธิ แก่กูนางนี้จา ปันดังโกมาหลอด ใผบ่ฮู้เต้า เต๊ายอดเวสสันดร นางจึงลุกจากตี้นอนต๋นมาแล้ว ห่มผ้าหื้อลูกแก้วบัวอ่อน จึงไปสู่ตี้อยู่พระเวสสันดร ว่าเวียงยามสงัดเตี้ยงก๋างคืน นางก็ไปยืนอยู่ตี้ต่อย ก้อยตี้เป๋นประตู๋ศาลา เปื้อสัญญาหื้อเต๊าตื่น เปื้อใค่ฮู้แจ้งจื้นกำฝันแลนา มหาสัตว์โต อันว่ามหาสัตว์เจ้าตังหลาย อันได้อยู่เฝ้าภาวนา ได้ยินประตู๋ศาลาดังกะกะกะกาก ป๊อกป๊อกแก๊กแก๊ก ได้ยินเสียงหลากแต๊นักนา พระมหากษัตริย์ยศยิ่งเต๊าจึงพิจารณาว่าใผมาต่อยประตู๋กูนี้จา เปียว่าผีก่อลางต่อยไปบน กั๋นว่าคนก่อลางต่อยท่ามกลาง จักว่าเป๋นสัตว์เดรัจฉาน ก่อลางต่อยไปต่ำ เจ้าก็พำฮู้ว่าเสียงคนพระหนอทศพล จึงเข้าไปถามว่าใผมาต่อยประตู๋กู เต๊าก็พิว่าเข้ามา ได้เมื่อนั้นนางมาทีขานตอบว่า ข้ามาทีและพระเหนือหัวข้าเหย ข้ามาทีฝันหลากนิมิตหากคุณกั๋ว จึงมาหาพระเหนือหัวแก่ข้า หื้อฮู้ตี้แต๊สวัสดี ข้ามาทีมาผิดเมื่อ เปื้อว่าข้าฝันร้ายเมื่อกลางคืนนี้แลนา เมื่อนั้นพระมหากษัตริย์เจ้าจึงถามว่านางมาที น้องเนาเจ้าฝันอยู่จุแก้ไขแต่ปายนอก กี้ข้าขอกศาลาปุ้นเต๊อะ นางมาที จึงเล่านิมิตเก่าอันต๋นฝันแก่พระนักธรรมเหนือเกล้า หื้อพระบาทเจ้าฟังดูนั่นแล เมื่อนั้นพระมหากษัตริย์เจ้าเวสสันตรราชจึงเอาว่านิมิตเล่ากำฝัน เจ้าก็ตันฮู้ด้วยปัญญายอดเมธี อันว่าตานะปารมี จักบ่ละมวลแก่เต้ากูในต้านในดานเต้าหิมมาปานนี้แล ในวันผูกเจ้าจะลอย ว่ายาจกจักมาขอเอาลูกแก้วตังสองเปิ้งจะมีแล กั๋นเต้าแขวดกฎหมายฮู้แล้ว เต้าแก้วจึงกะนิ่งว่ากูจักเล่าลม ยังนางหนุ่มเนาราชามาตี้ หื้อคืนนี้เมื่อดีเสียก่อน ไปนอนกับลูกตังสองแห่งนางแต๊เต๊อะ ส่วนว่าพระมหาเวสสันดรราชเจ้าละมาเปิงดังนี้แล้ว เอาละเน่อ ปี้น้องศรัทธาต้านตังหลาย ต๋อนนี้พระนางมัทรีได้นำกำฝันไปบอกหื้อกับปี้น้อง และไปบอกหื้อกับพระเวสสันดร ได้นำไปอู้ไปจ๋าหื้อพระเวสสันดรได้ฟังว่ากำฝันของเปิ้นนั้นจาเป๋นฉันใด พระเวสสันดรก็ได้นิมิตกำฝันโดยปารมีของเปิ้น ตี้บอกว่าได้ฮู้ในก๋านบำเพ็ญเพียรภาวนามา ได้ฮู้เถิงว่านางมัทรีฝันกำนี้จักได้เสียลูกเต้า ได้จากพลัดพรากกั๋นหากับจารีไป เอ๊ะ มันเป๋นสันใดจ๋าเนาะ เถิงจะได้พลัดพราก ก็เนื่องโดยจากตี้ว่าจะมียาจก ก็คือปู่พราหมณ์นั้นมาขอลูก พระเวสสันดรก็เลย เออ มัทรีเหย ปิ๊กไปนอนกับลูกเจ้าเสียก่อนเต๊อะ เมื่อนางมัทรีเกยอยู่บนตี้นอนสะอาดเรืองไร้แล้ว กิ๋นข้าวน้ำป๋าอาหาร หื้อนางไปนอนกับลูกเน่อวันพูกนี้ หื้อเข้าไปนอนกับลูก ในเมื่อเข้าไปนอนกับลูกแล้ว ตื่นลุกขึ้นมา ลูกเจ้ากิ๋นงายแล้ว ว่ามันเป๋นจาใดต่อ ก็ติดต๋ามฟังแหมสักกำเนาะ ตถา โจ จาโกปิ ในกาละนั้น จูจังกะพราหมณ์ผู้เฒ่า ตื่นลุกเจ๊ากิ๋นงาย มันก็สะปายโถงข่มเต๊าพราหมณ์ผู้เฒ่า ก้อยลงมาหนีจากผาปากถ้ำ กิ๋นน้ำอิ่มเปียงใจ๋ มันก็คะนิงในฮู้รอดว่านางเต๊ายอดเตวีจักหนีเข้าไปสู่ป่าแล้ว ละลูกแก้วอยู่ในศาลา มันก็เตียวไปโดยมัคคะบ่ใหญ่ พราหมณ์เฒ่าก้อยไต่ดอยไปสู่อารามตี้พระเงาไท้ อยู่กระทำถงวันนั้น สาตโนมาเสวะเตวะตังอรัญเญ ดูราต้านพราหมณ์ นับแต่เฮาได้พลัดพรากจากเมืองมาอยู่ศาลาป่าไม้ นับได้ว่า 7 เดือน จีวิตเฮาเหมือนแก่มโศก เหตุว่าได้เสวยวิปโยคนักหนา บ่ได้หันหน้าป้อแม่ภรรยา เฮาหันต้านพราหมณ์มาสู่ บ่มีกู้ป้อสอง ต้านครองนักปราชญ์มีเจื้อจาติเหมือนละสี ต้านมีมือถือไม้เต๊าสู่ศาลา เล็กไปหน้าปกหมื่นนำตนยื่นขันที เครื่องระสีมีตุ๊กสิ่ง หันพราหมณ์ยิ่งสันรา ต้านพราหมณ์มาเป๋นแขกตั้งแต่แรก หัวตี้เจิญต้านพราหมณ์ผู้เฒ่า เข้าสู่โรงน้ำจำระร่างกาย แล้วจงเข้ามาสู่ตี้ อันว่านางมัทรี ได้หลงเข้าดงป่าไม้ บัดนี้ผู้พราหมณ์ ล้วนได้เข้ามาเถิง ได้มาเติ ในเขาวงกต ในบรรณศาลาเป๋นตี้เรียบร้อย นางมัทรีได้หลงเข้าดงป่าไม้ อย่างกุมารบาลเน่อ อันว่ากุมารบาลก๋านใหญ่กว้าง ไป าง เมื่อพระเจ้าจ้างมายกยืนย้อนตาน ยังสองกุมารบ่ไหว้ เต้าก็มาจ้วยหื้อเป๋นตาน แผ่นดินด้านหวายว่าอันกอง ก็มากำแขนสองลูกแก้ว หยาดน้ำแล้วเต้นตาน ส่วนว่าสองกุมารก็มาดอื่นอ่อนไอ กึ๊ดเถิงแม่ไทย ยังไปอยู่ป่าไม้บ่ตันมา เมื่อแม่ไปป่าไม้ แม่ก็มาสั่งไว้ว่าอย่าได้ลาสา อย่าได้ไกลกาจากห้อง อย่าได้ละสาจากห้อง ว่าหื้อสองเจ้าปี้น้องอยู่กับป้อผาเยียะเน่อ ป้อก็ฮับกับแม่มาตี้ว่า เออ มาบัดเดี๋ยว เดี๋ยวนี้จะได้ว่าหื้อแก่พราหมณ์เจ้า ส่วนว่าปิตามารดาได้เล็งผ่อหน้าลูกกำพร้า อยู่ดอมได้ ผามต๋ายวาย ปู่เฒ่าก็มาผูก เอาแขนลูกเต้าตี๋ลากนำไป สองสายใจ๋ก็มาวอนไห้ฮ้องอื้นนะ ว่าพระป้อปิตาผ่านแล้ว กั๋นว่าแม่มาตี้มารอด ขอพระป้อจุ่งก้อยบอกกำงาม ขอแม่มาตี้อย่ามีความโศกเศร้า ขอป้อแม่เจ้าจุ่งก้อยอยู่เต๊อะ อยู่โดนภัย ขอหื้อป้อก้อยอยู่เต๊อะเน่อดงนา ย้ายหยาดเป๋นถอย มีตังบุปผาใหญ่น้อย และหมู่มาลัย ว่าก้อยอยู่เต๊อะเน่อ สลิดสะแหล่ง อุ่นอ้อมหอมใก้ สุรภิโยไขขวีกิจอา ตังต๋าหื่นฟ้าและขยอมย้อมบาน ดอกเปาดอกแงะ เข็ดเก๊าสันฐาน ดอกระคีบานแบ่งซอย มีตังจุ่มปี๋จุ่มป๋ากับย้อย ก็มาหอมตั๋วไป ว่าก้อยอยู่เต๊อะเน่อหมู่ปักษีปักษา ขีทิชาใหญ่น้อย อันก้อยวิดวิ่งหอย เป้าเปื้อม้อยวิ่งย้อยเปื้อย มีตังนกเก๊าแขกเต้าเข้าเหมย ตังนกก็เสยกะเว้าปูตนนะ อันว่าเกยแข่งฮ้องกั๋นสาวซ้น เมื่อใบไม้หล่นลมจอย เจ็บลำร้องปูนสูนต้องมองใจ๋ เหลียวกอด ตางใด ก็หันแต่หมองเหมยหมอกุม เหลียวตังข่วงคุ้มพระบรรณศาลา สุริยะแก้วก็ลงมา เปียงต๋าว่ากัณหาเหย กัณหาเหย ปี้ก็มาพร้อมเจ้าค่ำ ก็ค่ำมาค่ำ ก็ค่ำมานี้แต่เล่า ก็ควรตี้งีบหลับนอน ฝูงหมู่ลิ้นก็พลอยแล่นมาตอม ฝูงหมู่ยุงยองก็แล่นมาไก๋ สุดแต่หมอกเหมยฮ้างใบก็ปิวหยาดลงมา พราหมณ์ก็มาเป๋นตุ๊กขังกับพราหมณ์อธรรมบ่ใจ้น้อย เหตุบ่ได้ปรัดพะเยาะซอยแม่มาธิรา สองพระปี้น้องเนตรนองน้ำต๋า ค่อยย่างไก๋กาติดต๋ามพราหมณ์ผู้เฒ่า ฮ้องเอิ้นสั่งแล้วเล่า ติดต๋ามแล่นตวยไป สั่งมาเป๋นตี้อาลัยบ่น้อย เพราะว่านาบุญจ้องฮอย จัดแล้วได้หนอตานบ่ดี ก็เพราะว่าเป๋นกรรมวิบาก จัดแล้วได้ขายลูกงัวบัดแม่ มาบัดเดี่ยวเดี่ยวนี้ กรรมเหล่านั้นมาปัดแห่สองลา ก็มีวันนั้นแลเด้ อิติ วุตตะปะกาเลนะ ก็มีโดยประก๋านดังกล่าวมานี้แลนา กุมารบรรพพัง อิติตัง ขอจะไปฟังลูกจังเตียเน่อ ศรัทธาหนุ่มเฒ่า อดสา อดสาฟังไปแถมสักหน้อยนึ่งเล่า มันบ่ใจ้หาปอนาน อดเอาแต่เล่าหนุ่มเฒ่าปานกลาง จะไปฟังอึดอืออือค้างอิดหิวม้อยนา ขอสุมาเต๊อะ ตี๋นลูกเณรนั่งบนเก้าอี้ เหน็บป๊อกกิ๋นอยู่นี่ซาซา กั๋นบ่ได้นิทธิตา เฮาตึงบ่ลงธรรม ขอศรัทธาปี้น้องได้ตั้งอกและหนอตั้งใจ๋ ฮับเอาปอนใหญ่ใส่งามบ่เศร้า บัดเดี่ยวนี้ไส้ ขอลวดลานตังปายใน และปายนอก ลาตังญิงจายใหญ่น้อย ลาตังป้ออาจ๋ารย์ ป้อหนาน ป้อน้อย หนุ่มเฒ่าจุคนคน อาตมาได้เตสน์ครั้งนี้ ต๋ามความประสงค์ ต๋ามตี้ผู้นิมนต์หื้อได้ออกรายก๋านแตนว่าอี้ วันนี้บ่ต้า วันหน้าบ่ หน จะนิมนต์มาเตสน์ออกรายก๋านแถมปอนใด ถ้าศรัทธารายก๋าน FM 106.5 เมกะเฮิรตซ์ แน่ใส้ ติดประจ๋ำไว้บ่ดีกา สุดท้ายนี้อาตมา ขออโหสิกรรม ลอนบ่ได้แป๋งกำกลอนกาอักษร มันผิดเพี้ยนบ่เรียบร้อย ก็ใจ้หนอบาทกำเดียว อักขระจะนะสามตั๋วเหลียว ห้าตั๋วเดียว ปาดหลังบทหน้า ขอศรัทธาปี้น้องจึงยกโต้ษและอภัย ฟังไปเมินๆ ลวดเหลา ลวดเหงาหลับเหียกว่าจอย บัดเดี๋ยวนี้ก็เสร็จเรียบร้อย ขอลวดวางลงเหล่าแลเด ปะโธ่ ศรัทธา ขอย่างกิ๋นน้ำสักกำก่อนเน่อ ก็จบไปละ กุมารบัล กัณฑ์ทวน กัณฑ์กุมารบัล ในก๋านจะได้เตสน์เตสนา กุมารบัล ประดับประดาไปโดย 101 พระคาถา ได้เตสน์เตสนาในก๋านตี้พระกัณหาและจารี นะ ได้จากลูกเต้าไป บ่มีวันหวนกลับในวันนี้ บ่ใจ้จากต๋ายนะ ศรัทธาเฮาต้านตังหลาย โดยตี้ว่าปู่พราหมณ์มาขอเนาะครับเนาะ ปู่พราหมณ์มาขอ มันบ่ม่วนบ่งันจาใด ก็ต้องขอสุมาอภัยกับศรัทธาเฮาต้านตังหลาย นะ โยมปี้แอมก็ถ้าจะเถิง 6 โมงแล้วเนาะ ในวันนี้ เหลือระยะเวลาแถม 6 นาที ศรัทธาเฮาต้านใดจะโทรมาอู้มาทักทายปราศรัย ก็เจียเจิญเจริญปอนเน่อ ในเบอร์โทรศัพท์ 065-482-9719 065-482-9719 ได้มาอู้มาจ๋าสารธรรมในวันนี้ โทรมาอู้มาจ๋า มาหื้อก๋ำลังอกก๋ำลังใจ๋กับลูกเณรได้เน่อ ศรัทธาเฮาต้านตังหลาย เหลือระยะเวลาแถม 5 นาที ต๋ามตี้ลูกเณรได้อู้ไปเนาะ ถ้ามันม่วนแต๊ไส้นะ ศรัทธารายก๋านวิทยุเฮาติดประจ๋ำไว้บ่ดีกั๋น ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์